బిఫర్ బోల్డ్ బిఫర్ బ్రేవ్ బిఫర్ బ్లాక్ రా నువ్వు వైట్ అండ్ వైట్ దిల్లు ఉన్న సూపర్ మ్యాన్ రా రంగు రకర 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 రంగు రకర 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 రంగు రకర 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 రా ఒక వైఫై లాగా ఆల్ అరౌండ్ నేను ఉండగా నా వైఫ్ నువ్వు కొంచెమైనా టెన్షన్ లేదుగా రంగు రకర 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 రంగు రకర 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 రంగు రకర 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 రా మై డియర్ మ్యాన్లీ సోల్జర్ ఫుల్ పవర్ఫుల్ ప్యాంథర్ నువ్వు పక్కనుంటే చాలు ఇక లేదే లేదు డేంజర్ యు ఆర్ మై లవ్లీ ఏంజెల్ నే నీకు గోల్డ్ బ్యాంగిల్ విలనల్లే వస్తే ప్రాబ్లం చూపిస్తా హీరో యాంగిల్ డోంట్ వరీ నైస్ పిల్ల డోంట్ వరీ చట్టి పిల్లవి కాపే నువ్వు ఏం పట్టనే ఉలికి పడి బేజారైతే ఎలా మరి వెలిగిపోని నీ